เป็นแต่จอดเทื่อ ระหว่าง เอ้า มื้อนี้พี่น้องเนาะ กะเบ้าลิจักสิถือโอกาสพาอ้ายทางคำหล้าเพิ่น ได้ขอบบุญขอบคุณทางแม่กงวลีกับเอื้อยจูลี่ที่เพิ่นได้ซื้อเครื่องซื้อของให้ในตอนนี้เนาะพี่น้องเนาะ กะขอขอบบุญขอบคุณทั้งสองท่าน เอ้า นมมือขึ้นเด้ออ้ายเด้อ เอ้า จังใดก็ขอบบุญขอบคุณ อยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่ามี โดย สาธุ สาธุ ไปเฮ็ดทำงานตลอดปลอดภัย อู้ คันเราขอบคุณคักเนาะ จากใจได้นี่ ฟังคำเว้านี่ สั่น เสียงสั่น โดย ถามตรงๆ ดีใจ เป็นไดอันเพิ่นพาไปเบิ่งดินนะ ที่นี่นะ เพิ่นว่าครบแล้วบ่เงิน ครบแล้วเพิ่นว่า พร้อมซื้อแล้ว โดย โลใดแล้ว เดี๋ยวเบ้าลิสิ ราคานั้น สบายดี สบายดีเด้อพี่น้องเบิดสุผู้สุคน มามื้อนี้เฮาก็ได้มาฮอดอันหม่องฮอดบ่อนแล้วพี่น้อง ที่อ้ายคำหล้าแล้วอยู่ มามื้อนี้นะเฮาก็สิได้มามอบเครื่องของจากเอื้อยจูลี่เนาะ อ๋อ สบายดีเด้อ ทางนั้นสบายดี บ่า บ่าวคำหล้าคือมีฮอยยิ้มแท้วะ มายังคนเมืองชนคือมาฮอดพี้บัด มาเจิมๆ เจิมๆ ได้ติ มาไกลเนาะ มาไกลแท้ สบายดีเบิดสุผู้สุคน พี่มานั่งลงพี่บ่าวคำหล้า คือกึ้นแท้วะ ต่อมาแต่เบิ่งดินใหม่เพิ่น เห็นแล้วบ่ สบายดีพี่เจ้านะ ถือว่า บาดอันสมมุติได้ดินได้ดอนนี่ต้องฮักส่ำกันไปได้เด้อ โดย ฮักเบิดทุกคนได้ บ่แม่นว่ามีแต่บ่เวียงชื่อให้ แม่น สิฮักแต่บ่เวียงได้ พุ่นไปทางนั้น คือว่าแหละ ทางทีมงานเฮานี่มานำกันเบิดได้ชื่อดิน แม่นๆๆ ฮักส่ำกันเด้อ มา ไปให้ไปนั่งอยู่พุ้น สบายดี บ่าวคำหล้า สบายดี อ้าว ขี่รถโดยที่บ่ได้นั่นบ่ ผู้นั่งข้างยางผู้ นี่แหละพี่น้องเนาะ สบายดี สบายดี เจ้าเห็นบ่รถจอดอยู่ผู้รถไผอะน่ะบ่ จังหวะ จะได้จังย่างไกลแท้ ย่างมาเลย จอด เจ้าคือบ่จอดอยู่พุ้น เจ้าบุเข้ามาสู่จักอะเนาะ โอ้ย กระเทินเด้ ข้านแบกกันบ่นอน ใช่ เออ ใช่ ใช่บ่นอนนะ แม่น ใช่ ใช่ อยู่ในรถเลย จัดบ่นอนกับเครื่องอะไหล่กับลุงตุ้งไต้ไว้ให้เพิ่นนี่ บ่นอนนุ่มบาดนี่ สบายดี ยิ้มไปเป้ยบาดนี่ มีคนกระสอบหลายบาดนี่ กระสอบหลาย ข่อยซื้อมาเพื่อให้ใช้เครื่องเด้ ผมก็มี เอ้ย สาดก็มี จะหนักจะเต็มไปดิ เครื่องในชอบนี่จักสิเป็นหยังนี่ แม่ทางใดอันนี้ แม่ทางใด แม่ทางใดนี่ เป็นทั้งสองท่าน เอื้อยจูลี่กับแม่กงวาลี โอ้ สองท่านเลย เดี๋ยวนอนบ่นอนใหม่ได้บาดนี้ ยิ้มแล้วบาด เอื้อยจูลี่นี่เอาตั้งของแท้อันนี้ ของแท้ บ่สนนำหยังเด้ ซอยอย่างเดียว ซอยอย่างเดียว เดี๋ยวว่าเนาะ เสียลงมา ได้จังลงมาเนาะ แม่น เมื่อกี้อยากได้บ่ลูก เจ้าอยากได้บ่ โอ้ย หลานข่อยหมดครบ เจ้าถ่ายบ่าวคำหล้า ข่อยสิถ่ายเจ้าเด้อ เอา ข่อยสิเขียนหัวข้อว่า เบื้องหลัง แย่แล้ว บ่าวคำหล้าโดนรุม มาไป มาจ้อย ขออนุญาต แป๊บนึง ไปว่าบ่มีเน็ตอยู่นี่คือได้บ่ มาจ้อย มาจ้อย เป็นเพลง มาจ้อย ข่อยสิขอนิดน้ำมาจ้อยบัด ถือว่า สบายดีอีกเทื่อหนึ่งได้คำหล้าเด้อ สบายดี เอ๊ะ จักสิแนมมันกล้องไปบาด เอา เจ้าแนมฮอดรถ คือเจ้ายังก็ มาหนู เอามานั่งนำพ่อ เอาบอกคำลงคลิปวานนี่ มาสัมภาษณ์ว่า ใช่แล้วว่าครบหมังเดียวมา อ่ะ สัมภาษณ์ หลังพวกหลัง คือว่า อยู่ ได้ นั่งลง ไปเบิ่งแล้วบ่ที่ดินใหม่นะคำหล้า เบิ่งแล้ว ได้เรื่องอยู่บ่ โดย มาฮอดแต่เฮิงแล้วบ่ กว้างบ่ กว้าง มีสัญญาณได้อยู่หั่นนะ เออ เอาขึ้นรถ เอาขึ้นรถ เที่ยงคักแน่เนาะ นอนรองที่นอนใหม่หรือว่านะ เจ็บใช่ โอ้ย ลูก เจ็บ บัดเหยียบรถก็เจ็บ บ่แม่น หมดครบแล้วเด้ อ๋อ ครบใช่เลยนี่ เจ็บสิเลย โอเค นั่งลง ครับ พอแพทย์ไหม เอาลีแกบ่นอน นั่งอยู่ หรือว่าพากันหิ้วไปพุ้นละไปอันนั้นอยู่พุ้นละไป นั่นอยู่พุ้นละไปได้ หิ้วเอาเลยล่ะ ไป แม่น ไป ไป มันจังคน ไปก๊อปลาวพุ้น ไปกระต๊อบลาวพุ้น ไปคำหล้า ขึ้น ขึ้นเนาะ ถือเอา เจ้าสิถือตัวใด เด้ บ่าวจ้อยเด้ถือ บ่าวจ้อยเด้ถืออยู่บ่ เอาถือเอา อันนี้เอาผ้าห่มนำให้เราถือ เด้พี่น้องเนาะ เออ ผ้าห่มนะให้เราถือ กล้องเพิ่นบ่ได้อยากให้หมู่ถือให้มึงแน่ อ่ะ นางบ่ลูก ไปถือซอยกันแล้ว ไปถือซอยกัน บ่ บ่ได้ว่าใช่บ่จ้อย ย่าง ตัวนี้บ่ เด้อ แม่น มัน นอนน่ะนะ เออ มี ใครนะอาจารย์ มีขนม ผู้ย่างผู้ เออ นั่นแหละ ในแคม บ่ น้ำอยู่รถตู้ชิดพุ่นเนาะ ไป เจ้าสิถือบ่ ถือได้บ่ ไปบ่บอส สบายดี สบายดีไหมลูก หลบนะ เดี๋ยวบ่บอสถือกล้องค่อย หลบหน่อย เล่น โอ้ ได้จัดหนัก จัดหนัก จัดหนักจัดเต็มเลยบาดนี้ ทางเจ้าแม่ยูทูบเด้อจัดให้นี่ ทางเอื้อยจูลี่เจ้าแม่ยูทูบ เอาไปเมี้ยนกันเลยจิ ป้า ทางเบาโอลี ทางเอื้อยจูลี่กับแม่กงวลีเจ้าแม่ยูทูบเด้ ทีมงานทางเพิ่น พี่สามสาว ไปอันนั้นพุ่น ไปกระตูบเจ้าพุ่น ไอ้ ไปกระตูบเจ้าพุ่น มาพี่ มาพี่ คือซ้ำขึ้นเฮือนใหม่เลยบาดนี้ เออ ขึ้นเฮือนใหม่ โอ้ มื้อนี้ โอ้ ได้ นางน้อยลงมาเอาขนมไว้ บ่าวจ้อยหิวขนมอยู่ มาเอาไป อย่าคืองานขึ้นบ้านใหม่เนาะ แม่น เอามาพี่ไอ้อันทงนะ เฮาสิยกออก เออ เอาลงมาพี่ เฮาสิยกเครื่องออก เอา มันใหม่โพด สิกล้าปูนอนอยู่บ่ปะ ปั่นน้องคันนี้ เสียดายเด้เนาะ ยืดกอดเอา เสียดายแล้วของใหม่ เอาละ เอาไว้ปั่นเอื้อยน้ำ ให้ได้เอานะ ดูมือ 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 เอาไว้ ถือยา ถือยาก่อน เออ บ่ทู่ บ่ทู่ เอารถ ดีหลาย ให้บ่ให้ ไม่เอานะ แกงกล้องเบาลี่ทิ่มบาดเด้ เอาแล้ว นี่เด้อ เอา จะเบิ่งดูนี่ เจ้าเองบ่ ครบอยู่วะ โอ้ย ว่านี่ซักเครื่องบ่มีแพ็บมาได้เพิ่นเว้า เออ มาพี่ละ เอาเพิ่น เออ หมอน นี่ สี่ลูกเลยเพื่อ อ้าว ยิ้มละ แต่เก่าหมอนเพิ่นน่ะ เพิ่นเอาเสื้อเพิ่นได้ของมูลน่ะ เสื้อได้เพื่องแถมนี่ได้ละว่าชกมามูลเอาอะ บ่เอาแพรมาให้นุ่งอาบน้ำพร้อม แพรอีกบาดนี้ ของไทยแพรน่ะ มาจากไทยแลนด์ เออ เอา มีหยังอีกบาดนี้ เอามุงก่อนเนาะ มุงก่อน อ๋อ กางกองเฟืองเลย ว่า ผืนใหญ่เพิ่นบ่ มันผืนใหญ่เด้ กางเป็นกางข้างเฟืองเลย เอาแบบนี้ซะ เอาใจบ่าวจ้อย เอาไว้ให้นอนมาลาถ่ายคลิป แม่น เพื่อบ่าวจ้อยเมื่อย เผาอยู่นี่ ให้ไผนี่น่ะ ให้คนน้อย อ๋อ บ่ ไว้ เพราะว่านี่ ข้อยเห็นกำลังเฮือนแถวเทือง มีแต่แบบนี้นะ เออ ที่มัดแขน แม่น เพื่อลูกเรานอนเด้ เอานี่ไว้ผูกไว้ลูกเด้อ กงงิ้วกับกงม่วงนะ มจเด้อ นี่ อันนี้คือการช่วยเหลือเบื้องต้น แบบสมมุติว่าเราไปได้ดินใหม่ล่ะ ทีมงานเฮาก็จัดกางให้เราเด้ จากเอื้อยจูลี่ จากเอื้อยจูลี่กับแม่กงวลี แม่กงวลี โดย สองท่าน นั่นแหละเนาะ สองเลยข่อยเฮ็ด สองใบพุ่น เพราะสมมุติว่าได้ที่ดินใหม่แล้วก็เอาเฮ็ดกระต๊อบไปยังให้เด้ ที่พัก สองเลย แล้วกระทงนี่เอาไว้เพื่อเก็บเครื่องโดยเฉพาะ เก็บเครื่องโดยเฉพาะ โดย เออ ดีใจไว้ โดย สิให้หรือบ่จัก สิให้แล้ว ไปเบิ่งดินเช้านี่ก็อยากให้แล้ว ข่อยห้ามไว้ซื่อ เออ เดี๋ยวได้ครบแล้วพี่น้อง ได้ครบแล้ว ได้ครบแล้ว ไผอยากกินขนมนี่ บ่าวจอย กิน กิน อ่ะ เอา ถือว่าได้เครื่องของครบแล้ว สบู่แชมพูได้แล้ว นั่งลงจับดีล่ะ นั่งลงจับดี นั่งลงจับดี นั่งลง มา สบู่แชมพูได้แล้วไป มื้อนี้ล่อยางกกยางติดเสร็จผมตัวเองยังออกบ่ได้บัด แต่ตัด ได้บัด แต่ตัดออกนะ ต้องได้ตัดแล้วบัด แม่นบ่ บ่าวเวียง แม่นแล้ว มื้อเช้านี่นั่งอยู่ต่อยางนำทุกข่อยฮะ ไปนั่งอยู่รถไปล่อใส่ผมตัวเอง ออกบ่ได้บัดนี่ เนี่ยวัด สวัสดี ดี สบายดี เนาะ ถือว่าได้ครบแล้วอ้ายบัดนี้ มูลค่านี่ ล้าน หลาย 1,230,000 แล้วก็บวกตัวนั้นอีก แม่น ล้าน ล้านปลาย โอ้ ว่า ธรรมดาเนาะ แพงเกินพอสมควร จักเดือนจักปีแล้วบ่ได้นอน นอนอันนี้นะไป ถามสิซะ ถ้าหึงแล้วบ่นอนอันนี้นะ นอนสาดอันนี้นะ โดย ตั้งแต่เอาลูกมาบ่ โดย ถือว่า และมีแต่ว่าเดี๋ยวมันก็สิมีสิ่งดีๆเข้ามาเนาะ เลย อันนี้คือการช่วยเหลือเบื้องต้น ถ้าสมมุติว่าเฮาสม่ำเสมอ เสมอต้นเสมอปลายต่อไป ก็เริ่ม สิได้หลายขึ้นเนาะ เออ เริ่มดีใจ เริ่มชื่น เริ่มนั่นแล้วบัด สิซอยหลายขึ้น รุ่นทุกข์ ทุกข์แบบว่าเอิ้นแบบว่าทุกข์ บ่แม่นว่าทุกข์แบบทุกข์ยากนะ ทุกข์รุ่นกวดขี้ดินนอน ดินนอนน่ะดีได๋ ยำไปเวียกค่ำ ค่ำใส่แล้วก็กะว่ากวดไม้มากวด กวดอะ กวดไม้ปูนอนกับลูกเราอะ กอดลูกนอน แล้วว่าแจ้งจังไปบ่อนใหม่อีกแล้ว ดีใจบ่คำละ ดีใจ ยังบ่ได้กินข้าว ตื่นมาคือเช้ากินขนม กินแล้ว เคยสิได้กินได้แล้ววะ ซักเสื้อบัดนี้นะ ใช้แฟบหน่อยเด้อ โดย มาแล้วเนาะ เบื้องหลัง เบื้องหลังเด้ออันนี้พี่น้อง ทางนั้น ได้เบื้องหลัง ถือว่าได้เครื่องครบ มีผ้าห่ม แล้วก็หมอน แล้วก็สาด แล้วก็บ่อนอยู่บ่อนนอน แม่น แล้วก็มุ้ง มุ้งนี่ถือว่ากางได้ทั้งพ่อทั้งลูก เมื่อวานนี้เขาถามว่ากางแล้วให้ลูกอยู่ผู้เดียวมันน้อย มุ้งนะ แล้วบางเทื่อเราก็ส้นเข้าไปนำ เอาแข้งออกมาล่ะ เอากระโตเข้า ยุงเลย กินคือเขาเนาะ เลยกินคือเขา นี่คือความรับผิดชอบแพงลูก เบิ่งลูกแล้วสมบูรณ์นะ เดี๋ยวแต่แพงของแพงได้ คนอยากซื้อแสนกว่าบาทแล้วยังบ่ขาด ความมันนั่น เนาะ แสนกว่าบาทคนได้ คนอยากซื้อ ซื้อลูกดัน โอ้ แม่น พ่อไปสั่งแสน 500 ล้านก็บ่ขายหรอกวันนี้ แล้วตอนมื้ออันเขาจะปลูกเอามื้อเราเอามา 80 ล้าน 80 ล้านก็แสนกว่าเนาะ มื้อละสิเอาลูกเรามานั่น แต่ว่าเขาเลยถามว่าให้กูซะล่ะ เขาก็ฮักแพงขนาดบ่แม่นว่านั่นดอก เพิ่นอยากผูกแขนไปเลี้ยงเนาะ แม่นๆ แต่ว่าเราก็ฮักแพงของเรา เราไปใส่เราก็บ่ได้ปะ เดี๋ยวไหม เวียกเราก็บ่ได้ปะบ่ ถ้าแม่นลาวตัดสินใจอันขายลูกในมื้อนั้นก็ถือว่าชีวิตลาวก็ถือว่าสิตกหลายเติบนี่เนาะ นี่สิหนักไปกว่านี้ เพราะว่าลูกนี่เป็นตัวนำโชคเด้นี่ เพิ่นเกิดมาแล้วเนาะ เขาเลยยังนอนอู่ แต่ว่าเราก็เสียใจอยู่ พาลูกเรามา ไป ไป มาพี่อู่นะ เสียใจเนาะ ไป มาพี่ลุงสิผูกให้เอาไหม แต่ว่า เพิ่นจะขี่อู่หรือบ่จ๊ะ แม่นๆ มา มันบ่มีเชือกอยู่แน่เฮ้ย โอ้ ผูกแต่เช้าเนาะ ทับเช้านี่ ดีนะพี่ อ๋อ กกม่วงกกงิ้วนะ กกไม้ เย็นๆ เลย ไป มา ลูกเราก็ขี้ได้กระโตเด้เนาะ ใส่ดุย ต้องหาเชือก มาสิจับ ไอ้คำหล้า ไอ้คำหล้านี่ ความรู้สึกที่บ่เคยมีมาก่อนแบบนี้ หลังจากที่บ่มีไผสนใจแล้วล่ะ บัดสุดท้ายมี เอา ถามบ่าวคำหล้าอีกซะก่อน เวลาพวกอ้ายๆ เขามานี่ เจ้าต้องจื่อชื่อแต่ละคนไว้เด้อ โดย บ่เฮ็ดได้ บ่จื่อชื่อจักคนน่ะ ข้อยสิเป็นผู้แนะนำให้ แนะนำก่อน แนะนำก่อน อันผู้พายธงเอามือจับธงนี่ เดี๋ยว บ่าวจอยชาแนล โดย ผู้นี้ฮะ เอ้า นี่ บ่าวจอยน้อย ชื่อละ ชื่อละ เด้อ บ่าวจอยหางน้อยบ่ อันนั้นล่ะ ผู้หนวดยาวบ่ทันเทื่อนั้นล่ะ บ่าวเวียงไซ โดย เรายังบ่จักข่อยอยู่นะ ไม่เห็นแล้วเนาะ อันผู้ใส่เสื้อขาวจับโทรศัพท์สองหน่วยล่ะ บ่าวตู้ซิด โดย เด้อ แล้วผู้นี้แขวนพระองค์ใหญ่เสื้อสีฟ้าล่ะ บ่าวนง โดย อันนั้นล่ะ ผู้ถือขวดน้ำ บ่าวโอลิชาแนล โดย บ่าว โกไปทางไหน คำอุทุมพร แม่น โดย เอิ้นมาหมอนะ และข้อยผู้แนะนำบาดนี่ ให้บ่าวจ้อยแนะนำ บ่าวบอสชาแนล โดย เปิดเด้ แต่ว่ายังเหลืออีกอยู่ฉายาหนึ่ง ยังบ่ แต่ว่าเขาเว้าบ่ได้ เว้าได้แต่ในรถ เขาเว้าได้แต่อยู่ในรถ เนาะ หยอกกันทีมงานนี่พี่น้องเนาะ โอ้ย หาเชือกมาอีก มาอีกผู้หนึ่ง หมอนี่ล่าสุด เนาะเฮ้ย แม่นบ่ เชือกได้อันเดียวนึงนี่ เด้เอากังนะ มา จื่อได้อยู่บ่ มา หลายคน เจ้าต้องจื่อเด้อ ฮะ มาเอากังนะ เบิ่ง เบิ่งอัน มันบ่หลุดบ่ บ่หลุดดอกพี่ เจ้าผูกย้อนพี่ ขอแนะนำเราบาทหนึ่ง ผูกค้ำไปตัวนี้ เฮาเห็นมาหลายแล้ว คือแรกๆ มาแล้วก็คล้องพี่เนาะจาน คล้อง ยังบ่มีหยังนี่ ตาอีตนเนาะ ตาอีตน เว้าเจ้าเว้าโดยตามหลังฟังความ โอ้ย ผู้ใหญ่มันก็บ่ขาดอยู่แล้ว อันกังหั้นตู้ เดี๋ยวจับก่อน กูขอวิ่ง ที่เฮาเห็น เอาขึ้นนะครับ ที่หลายๆ เคสที่ผ่านมาน่ะมีหลาย บัดได้ช่วยเหลือ ได้รับการช่วยเหลือแล้วแหละ นิสัยเปลี่ยนไป ว่าสิซะ นิสัยการท่าทางเปลี่ยนไป บ่ให้เป็นแบบนั้นเด้อ โดย เสมอต้นเสมอปลาย ให้ฮักแพงส่ำกันเบิด อ้ายแต่ละคนนี่ โดย บ่แม่นว่าอ้ายโอลิซื้อมาให้แหละ แต่สิแพงแต่ข่อยบ่ได้เด้ แพงแต่ผู้เดียว ผู้นี้ให้ผู้นี้ถ่ายผู้เดียวเบิดมื้อ บ่เอาอะนะ เห็นบ่ โดย เออ ว่าง่ายถ้าไผเอามาให้หยังก็ต้องให้สม่ำเสมอ สม่ำเสมอ ถึงว่าบ่บดบ่ได้เอาหยังให้กะ เฮาก็เป็นทีมงานเดียวกันเด้ มีหยังก็เปลี่ยน ทางยูทูบเฮาสิแบ่งเวลากันเองดอก โดย ถ้าว่าโอลินั่งแช่ผู้เดียวก็สิมาโจมออกไป เอาหลายคน เออ เด้อ โดย ให้เสมอต้นเสมอปลาย ให้รักษานิสัยใจคอ คุณงามความดี ความดุความหมั่นเฮาไว้ และสิ่งดีๆสิตามมาอีกหลายหลายอย่างเด้อ บ่แม่นแต่ซ่ำนี้ดอก โดย เนาะ กะเบิ่งอนาคตเบิ่งไปบาดนี้ เฮาบอกซ่ำนี้แหละ ให้น้องเพิ่นเข้าใจแหละกะ แล้วแต่ตัวใดบ่ดีบ่เฮ็ด หรือว่าเอาแหละเนาะ ซ่ำนี้ได้ข่อยเพิ่มเติม แม่น นั่นบ่ แม่น ข่อยบ่อยากให้ เอามีแต่ว่าเดี๋ยวเบาลี่สิพาทางด้านอ้ายเพิ่นขอบบุญขอบคุณเด้อ นี่ ได้หลายอันแล้วมื้อนี้เด้อ โดย มีแต่ว่าฮักชมฮักเช้า อันนี้ก็คือการช่วยเหลือแบบเบื้องต้น ที่ผู้หลักผู้ใหญ่เพิ่นซอยก่อนที่เจ้าจะได้ดิน เวลาเจ้าได้ดินนะ ก็คืออันนี้นี่ น่าจะเอาไปกาง อันกาง คันเจ้าสิค้างก็ค้างอันหนึ่งก่อนก็ได้นี่ มันใหญ่ได้ อันหนึ่งก็ไว้ค้างอยู่ดินใหม่ เพราะว่ามันใหญ่แล้วมัน 6 คูณ 4 เก็บไว้เนาะอันหนึ่ง เก็บไว้อันหนึ่ง สมมุติว่านะ เฮากระเทินได้ซื้อสองแล้ว โดย ทีแรกว่าสิซื้อสองแล้วสิเอามาอันตัวหนึ่งแล้วเฮ็ดฮอบ ตัวหนึ่งแล้วเฮ็ดอันนั้นทุกเทื่อ แต่ว่าเราสิได้ดินใหม่แล้วเนาะ เฮาก็เก็บไว้ก่อนก็ได้ตัวหนึ่ง ได้ดินใหม่วันนี้ บ่ได้ใจผู้ดี หามักผู้สาวงาม มัน นี่เพื่อมาอันนั้น แม่น บ่พาเว้าเนาะตอนนั้น โดย ความเหงาเนาะบ่าวจ้อย ที่แท้ นี่แหละ ได้ ตั้งขากล้องจุนี่เขาชื่อห้านเดียวกันได้เนาะ ลูกเพิ่นเป็นแน่รู้ใช้หลาย เอาเถอะ โดย ถือว่า แล้วไผก็ได้ มันบ่ได้มีสัญญาณ ออกไปลงนอกพุ่นแหนไว้อยู่ที่มันชะ อยู่บ่อนนั่นแล้ว อยู่ห่มขาม ขามมองได้นะ ว่างเขาเฮ็ดเฮือนใหม่นะ นี่ให้น้านะ เออ ตามที่ให้น้า เจ้านี่ ชี่อันเนี้ยมองเจ้าชี่ ว่างเขาจอดนะ ยังบ่เห็นจะจอดที่เทื่อ ระหว่าง เอ้า มื้อนี้พี่น้องเนาะ กะเบาลี่จักสิถือโอกาสพาอ้ายทางคำหล้าเพิ่น ได้ขอบบุญขอบคุณทางแม่กงวลีกับเอื้อยจูลี่ที่เพิ่นได้ซื้อเครื่องซื้อของให้ในตอนนี้เนาะพี่น้องเนาะ กะขอขอบบุญขอบคุณทั้งสองท่าน เอานมมือขึ้นเด้ออ้ายเด้อ เอาจังใดก็ขอบบุญขอบคุณ อยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่ามี โดย สาธุ ไปนี่ทำงานตลอดปลอดภัย อู้ คันเราขอบคุณคักเนาะ จากใจได้นี่ ฟังคำเว้านี่ สั่น เสียงสั่น โดย ถามตรง ดีใจ ๆ เป็นไดอันเพิ่นพาไปเบิ่งดินนะ ที่นี่นะ เพิ่นว่าครบแล้วบ่เงิน ครบแล้วเพิ่นว่า ของซื้อแล้ว โดย โลใดแล้ว เดี๋ยวเบาลี่สิ ถ้านั้นอ้ายนั่นขึ้นมา เออ บ่แซนนะบ่ โดย มีแต่ว่า เก็บเงินไว้ก่อนแต่ละคนน่ะนะ โดย คือนี่อ้ายที่บอกว่านี่เด้อ คืออ้ายตุสิตเราเว้าหั่นน่ะ คือซุมอ้ายนี่ นี่ หนึ่ง สอง สาม สี่ นี่บ่มีเงินซื้อดินเด้นี่ โดย แต่ว่าซุมอ้ายมาก็ต้องให้ซุมอ้ายถ่ายคือกัน ต้องย้ำไว้อีกว่าตัวนี้ แม่น ต้องย้ำไว้อีกเด้ ว่าข่อยถือหมื่นบาท หั่น บ่บด บ่ได้เลย บ่บดถือหมื่นบาท เพราะบ่บดเบิดหมื่นบาทแล้วบ่ได้ บ่ได้นะ งบซื้อดินงำข่อย ข่อยแจ้งเลย มีหมื่นบาท บ่บดมีหมื่นหนึ่ง บ่ยังใช้หมื่นหนึ่ง เอ้ย บุญหมื่นหนึ่ง สบายดีเด้อ แล้วบ่แสน 20,000 น่าจะประมาณนี้ สวัสดี ใช้หมื่นบาทเนาะ แม่น บ่แสน 20,000 บาท เมือ พอแผนเฮาบ่มี ชวนบอกคำเมือได้นี่ ผู้ใดบ่มีงบแล้วแม่นอันนั้นบ่ อ๋อ ใช่ โอ้ เฮ้ย ไปเมือเฮาจะ เอา ถือว่าเฮาเฮ็ดเป็นระบบทีมงานหมู่คู่ บ่แม่นแต่ทีมงาน เป็นหมู่คู่กัน เนาะ ค่อยนะ บ่มีสัญญาณ ครั้งแรก จังใดกัน จบคลิปแล้วบ่น่ะ ระหว่างไปพุ่นกับไปพี่อะไรใกล้กัน อย่าพาจบนะ บ่ไหนย่างไปก็ได้ฮอดบ่ เห็นใหม่แล้วนี่ ดำนาคนเฮ็ดนา ได้บ่ เนาะ อันนี้ถ่ายยิงยาว เอ้า นี่เนาะ มีแต่ว่าเจ้าให้อันนั้นสัมภาษณ์เพิ่นต่อเลย เดี๋ยวข่อยก็สิได้จบคลิป เช้าเลยบอส ยัง ยังยังยังถามต่อ เอาเลย 17 นึง เออ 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 ดินมันบ่ไกลบ่ มีเฮือนคนบ่ นี่ มีขนาดหลังนึงบ่ สองสามหลังติดกัน อยู่ได้เนาะ เลย โอ้ แบบว่าสมมุติว่าได้ดินได้ดอนตอนหญ้านี่ ก็สมมุติว่าทางทีมงานผู้หลักผู้ใหญ่เพิ่นซื้อเตียงให้ แล้วก็ผ้าตังกั้งก่อนเนาะ นอนพออันนั้นก่อน ก็บ่แตกต่างหยังกับนี่ดอก เลย ว่าซั่นซะ เจ้าก็สิอยู่บ่ไปนะ อยู่ ก็นึ่งข้าวกินเอง เลย เฮ็ดอยู่เฮ็ดกินกินเอง เลย เพราะว่าถ้าทางทีมงานเฮาได้เข้ามาถ่ายแล้ว ซุมเฮาสิมักมาถ่ายย้ำๆ พี่น้อง เพื่อผู้หลักผู้ใหญ่ ผู้เพิ่นบ่ทันเห็น เพิ่นก็เห็นเฮาถ่ายดู แม่นแหละ คันเฮาถ่ายมื้อหนึ่งแล้วเฮาบ่มาเลยนี่ มันเพิ่นบ่เห็นนะ ข้อยสิแจ้งข่าวดีบ่คำหล้าอีกเรื่องหนึ่งเลย เป็นไดมื้อนี้ ฮะ มาต้องช้อนแล้วจักบ่ เอาบ่อนนี่เป็นหยัง บ่ มันสิจบคลิปละ เอาเป็น EP ต่อไปซะ บ่เกี่ยวกับเรื่องซื้อดินได้ตัวนี้ เอาแล้ว ข้อยฮู้แล้วซั่น ฮะ ข้อยฮู้แล้ว ฮู้หยังล่ะ แล้วบ่จ่อยก็ฮู้ บ่จ่อย มาแจ้ง แจ้งเลย เอา ถือว่าหลายข่าวดีเข้ามารัวๆ แล้วพี่น้องเนาะ แต่ว่าเฮาต้องทำตัวให้ ให้เราดีใจ ข้อยก็บ่ทันได้มี ให้ดีต่อไป เนาะ บ่าวคำ พี่น้องเอ้ยเนาะ เอา สำหรับคลิปนี้ บ่าวลี่สิได้ออกจากกล้องก่อนได้บัดนี้ บ่าวลี่ช่ำเป็นนายกเลยเดี๋ยวนี้ หรือช่ำเป็นผู้ต้องหา เอา โอเค สบายดีเด้อพี่น้อง สบายดีนะ สบายดีอ้ายคำหล้า สบายดี โดย ส่งเลื่อยไม้นี่ส่งไว้นี่ อ้ายหรือน้องเจ้ากับลาวนะ เออ เฮาเอิ้นให้เกียรติกับเจ้า อ๋อ โอเคเด้อพี่น้องเนาะ จังใดก็ หลานลาวเด้อพ่อแพทย์ ขอบบุญขอบคุณทางด้าน เรื่องว่า มาดิ แม่นบ่ ได้อู้ละ โอ้ย พี่น้องเนาะ จังใดก็อยู่ดีมีแฮง สบายดีแน่บักหล้า สบายดีนะลูก โอ้ย โอ้ ทีโท สบายดีก่อน เบิ่งนำบ่าวถ่ายรูปกันลูก ติดเตอ ผู้ใดบอกเจ้าลูก ข้อยก่อน ผู้ใดบอกเจ้านะ กินแล้วขนมนำบ่าวซื้อให้นะ ลุงซื้อให้กินแล้ว ไม่ข้อยมี เมืออยู่นำลุงบ่ เมือบ่ เฮ้ยนะ ปันนี่เป็นหยัง โอเค พี่น้อง ได้แล้วหัวดูดเดียว สบายดีพี่น้อง สัมภาษณ์แล้วเลย ยังไม่บอก